హాయ్ ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీకాంత్ అడ్వెంచర్స్. సో ఒక గుడ్ న్యూస్ ఏంటంటే నేను ఎప్పటి నుంచో కొన్ని ఐటమ్స్ యూఎస్ నుంచి తెప్పిద్దామని చూస్తున్నాను అనమాట. అంటే యూఎస్ వాల్మార్ట్ నుంచి, ఎందుకంటే అక్కడ డీల్స్ బాగుంటాయి, తెప్పిద్దామని ట్రై చేస్తూ ఉండే. సో రీసెంట్గా మా కజిన్ వెళ్ళినా అనమాట. సో వెళ్తే అక్కడ నుంచి కొన్ని ఐటమ్స్ తీసుకొచ్చాను. ఐ ఫెల్ట్ వెరీ హ్యాపీ. అది మంచి సర్ప్రైజ్ అనమాట నాకు. నేను ఎక్స్పెక్ట్ చేసింది ఒకటి, కానీ నాకు వచ్చింది చాలా అనమాట. స్పెషల్ థ్యాంక్స్ టు రోహిత్ అన్న అండ్ ప్రదీప్ బాబాయ్ ఐటమ్స్ తెచ్చినందుకు. సో ఆ ఐటమ్స్ ఏంటో నేను చూపిస్తాను. ఫస్ట్ ఆఫ్ ఆల్ మైండ్ బ్లోయింగ్ రీల్ ఒకటి చూపిస్తాను. సో ఎస్, ఇది అనమాట రీల్. సో దైవా ఎల్టీ లైట్ టచ్ రెవ్రోజ్ ఎల్టీ 3000C. సో నేను రీసెర్చ్ చేసేంత వరకు మాత్రం మంచి మంచి టాకిల్ షాప్ ఓవరాల్ ఇండియాలో లేదు ఇది. ఈ రీల్ 4000 5000 ఉందనుకుంటా, 3000 మాత్రం లేదు. సో యా, సో ఇది ఓపెన్ చేద్దాం. ప్రాపర్ ప్యాకింగ్ చేసిండ్రు వీళ్ళు. సో అది కొంచెం బలం బాగా పెట్టాల్సి వచ్చింది. సో అందుకే ఓకే, సో జస్ట్ టైట్ చేసుకుందాం ఫస్ట్. ఇది హ్యాండిల్ మళ్ళీ చేంజ్ చేసుకోవచ్చు. ప్రస్తుతానికి అయితే లెఫ్ట్ హ్యాండ్ ఉంది, రైట్ హ్యాండిల్ ఇక్కడ చేసుకోవచ్చు. చేంజ్ చేసుకోవడం అయిపోతుంది. సో నేను అట్లే దీనికి లైన్ ఎట్లా ఫిల్ చేయాలో చూపిస్తాను. లాస్ట్ టైం నేను ఒక వీడియో ఆల్రెడీ అప్లోడ్ చేసిన, లైన్ ఎట్లా ఫిషింగ్ రీల్కి ఫిల్ చేయాలను. కానీ అప్పుడు ఆడియో కొంచెం డిస్టర్బెన్స్ ఉంది, ఆడియో కొంచెం లో ఉందని చెప్పినారు. సో నేను మళ్ళీ ఒకసారి చేస్తాను మీకు. సో మీకు ఈజీ అవుతుంది. ఎవరైతే బిగినర్స్ ఉన్నారో హౌ టు ఫిల్ ద ఫిషింగ్ లైన్ ఫర్ ఫిషింగ్ రీల్ మీకు అర్థమైపోతుంది. ఓకేనా? ఇది బెయిల్ ఆర్మ్, నాబ్, ఇది హ్యాండిల్, ఇది సీట్ అనమాట, రాడ్కి పెట్టేది సపోర్ట్లో. సో నాకు వచ్చిన లైన్స్ ఇవి. సో ఇది ట్రైలైన్ అని ఉంది, ట్రైలైన్ ఇఫ్ ఐ ప్రొనౌన్స్ ఇట్ రైట్, బిగ్ గేమ్ మోనో లైన్ అనమాట ఇది. సో ఇది వచ్చేసి 594 మీటర్స్ అని ఉంది. ఓకే, 594 మీటర్స్ కెపాసిటీ వచ్చి లైన్ కెపాసిటీ 9.1 kg. మస్తు అయిపోతుంది మనకి ఇది 9.1 kg. సో ఇది మంచి బ్రాండెడ్ లైన్, ఇది స్పైడర్ వైర్ అని. ఓకే, స్పైడర్ వైర్. సో కానీ ఇది 0.18 mm ఉంది. దీని కెపాసిటీ వచ్చేసి 4.5 kg అనమాట. ఇది ఓపెన్ చేస్తా. యప్, కలర్ చూడొచ్చు, చాలా రిచ్గా ఉంటుంది, గ్రీన్ కలర్, డార్క్ గ్రీన్. సో స్పైడర్ చాలామంది యూజ్ చేస్తారు ఇది లైన్ మన ఇండియాలో. కొంచెం కాస్ట్లీ కానీ ఇది మనం కొంచెం ఎక్స్పెన్సివ్ లైన్ ఇది మన ఇండియాలో. సో ఇంకొకటి సీ ఫిషింగ్కి మంచి లూర్స్ వచ్చినాయి, అవి కూడా చూపిస్తాను. సో యా, ఇది వచ్చేసి యోజూరి ఫిష్ ద బెస్ట్ అని ఉంది, సిల్వర్ బ్లాక్. ఓకే, ఇవే క్రాకిల్ సౌండ్ కూడా వస్తుంది చూడొచ్చు, ఫిషెస్ని అట్రాక్ట్ చేయడానికి. ఓకే, సో ఇది వచ్చేసి రెడ్ ఐడ్ షాడ్ అనమాట. దీనిది బెస్ట్ పార్ట్ ఏంటంటే దీనిపైన ఉన్న కలర్స్ కానీ ఒక చిన్న షైన్ వచ్చింది, ప్లస్ ఏమో ఆల్మోస్ట్ దాని ఐ చూడవచ్చు, అదంతా సేమ్ రియల్ ఫిష్ ఫీలింగ్ వస్తుంది. కింద 3 hooks 2 ఉన్నాయి దీనికి కూడా క్రాకిల్ సౌండ్ వస్తుంది. నైస్. నెక్స్ట్ వచ్చేసి రపాలా బ్రాండ్ అయితే వినుంటారు మీరు, సూపర్ బ్రాండ్ రపాలా. దీన్ని కూడా ఓపెన్ చేస్తాను. ఓపెన్ చేసి చూస్తే మీకు డిజైన్స్ కనిపిస్తాయి. దీని పైన ఉన్న కలర్స్ సేమ్ పెయింట్ వేసినట్టు అంత బ్యూటీగా ఉంది, సేమ్ రియల్ ఫిష్ ఫీల్ వస్తుంది చూస్తుంటే నాకు. సారీ, సూపర్బ్ లూర్. యప్, ఇది కూడా ఓపెన్ చేస్తాను, ఇంతకుముందు ఓపెన్ చేయాలి. దీనికి మనం పైన కట్టేస్తాం చూడొచ్చు. పైన కట్టడం కూడా బ్యాలెన్సింగ్ ఎంత ప్రాపర్గా ఉంటుంది. మనం నాట్ ఇక్కడ వేస్తాం, దీనికి నాట్ వేసినా బ్యాలెన్సింగ్ ఎంత ప్రాపర్గా చేసినారు చూడొచ్చు. ఫిష్ మనం మెల్లమెల్లగా రిట్రైవ్ చేస్తున్నప్పుడు ఇట్లా మూవ్ అవుతూ వస్తుంది అనమాట. ప్లస్ దీనికి చూడొచ్చు సౌండ్ వినిపిస్తుంది కదా, క్రాకల్ సౌండ్. సో ఇది కూడా ఓపెన్ చేస్తాను.
సో ఫ్రెండ్స్ ఎవరికన్నా కూడా ఇట్లా యూఎస్ నుంచి పార్సెల్ వచ్చింది, గిఫ్ట్స్ వచ్చినాయి అని చెప్తే సో పిక్స్ పంపిస్తున్న ప్రతి ఒక్కరు మాకు కూడా కొన్ని గిఫ్ట్స్ ఇవ్వచ్చు అని అడుగుతున్నారు. యా, అంత బాగున్నాయి ఇవి. దీని ఫినిష్ చూడొచ్చు, షైనింగ్ చూడొచ్చు. దీనికి మనం నాట్ ఇక్కడ వేస్తాం, మన లైన్ మెయిన్ లైన్ది. సో ఇది ఓకే. ఇదేమో బోయా. ఇంతకుముందు నేను ఒక ఫ్రాక్ తీసుకున్నాను క్యాబ్రల్ అవుట్డోర్ నుంచి. యాక్చువల్గా నాకు తెలిసిన నా నాలెడ్జ్ ప్రకారం ఏంటంటే ఈ బ్రాండెడ్ అన్నీ ఇండియాలో అమ్ముతున్నారు కదా, అవి ఎక్స్పెన్సివ్. ఎందుకంటే ఇంపోర్ట్ ఛార్జెస్ ఎక్కువ ఉంటాయి అన్నమాట. సో అందుకే ఎక్కువ ఉంటాయి అన్నమాట ఛార్జెస్, మనకి కాస్ట్లీ ఉంటుంది మన దగ్గర. సో ఇది బూయా బ్రాండ్, చాలా మంచి బ్రాండ్ ఇది. యా, బస్బైట్. ఇది బస్బైట్ మనం సీలో కూడా యూజ్ చేయవచ్చు, ప్లస్ మన స్నేక్ హెడ్ దానికి కూడా యూజ్ చేయవచ్చు. రెండింటికి పని చేస్తుంది. ఎస్, ఓకే, బోయా బ్రాండ్. సో ఇంకా చిన్న చిన్న ఐటమ్స్ లైక్ ఇవి రెడీమేడ్ హుక్స్ అనమాట. అంటే ఆల్రెడీ హుక్స్కి లైన్ కట్టేసి ఉంటుంది. సో ఆల్రెడీ హుక్స్ ఉన్నాయి పెద్ద మంచి సైజువి, దానికి ఇవి లైన్. సో జస్ట్ మనం మెయిన్ లైన్ కట్టేయడం, దీనికి బెయిట్ పెట్టేసుకోవడం, లైక్ ప్రాన్స్ కానీ స్క్విడ్ కానీ అవి పట్టేసి సింకర్స్తో పాటు నీళ్ళు వేసేసేయడమే సముద్రంలో. ఇది మన ఫ్రెష్ వాటర్ కూడా యూజ్ చేయొచ్చు, కానీ నేను అయితే దీన్ని సాల్ట్ వాటర్ ఫిషింగ్కి సేవ్ చేసుకుంటున్నా. దీన్ని నాకు చాలా మంచిగా అనిపించింది క్వాలిటీ. సో ఓన్లీ ఫర్ సాల్ట్ వాటర్. ఇవి కొన్ని ఈగిల్ క్లా హుక్స్ అనమాట. ఇది కూడా ఈగిల్ క్లా బ్రాండ్ ఇది. సో ఇది చిన్న సైజ్ హుక్స్ ఇవి. సో ఇవి నాకు వచ్చిన గిఫ్ట్స్. చాలా చాలా హ్యాపీగా అండ్ ఎక్సైటెడ్ ఉండే. వన్స్ అగైన్ స్పెషల్ థ్యాంక్స్ టు రోహిత్ అన్న అండ్ ప్రతిబాబాయ్ నాకు గిఫ్ట్స్ తీసుకొచ్చినందుకు. అండ్ ఈ రీల్ చూడొచ్చు, అసలు నేను ఎప్పుడు యూజ్ చేస్తానా అన్న ఎక్సైట్మెంట్ చాలా ఉంది నాకు. సో నేను దీన్ని ఓన్లీ ఫస్ట్ నేను సాల్ట్ వాటర్కి యూజ్ చేస్తాను ఫస్ట్. నెక్స్ట్ ట్రిప్ మోస్ట్లీ జాన్లో కానీ ఫెబ్లో కానీ ఉంటుంది నాది సీ ఫిషింగ్కి మళ్ళీ. సో ఎక్కడికి వెళ్ళబోతున్నా, ఏంటి స్పాట్, అదంతా నేను మళ్ళీ ఫ్యూచర్లో చెప్తాను. ప్రస్తుతానికైతే ఇది. యా, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అ వీడియో. ప్లీజ్ డూ గివ్ అ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. Border